আরে ভাই, খাও, পেট ভরি খাও। আল্লাহ তোমার ভালা করুক রে বা। এ চলো। ও সর্দার। হ্যাঁ। তিন গাং, এক গাং, দুই গাং কইয়া তিন গাং কাটাইলা, আর কত গাং কাটিতাম? আরো একটা গাং রইছে। ইয়া মালিক, তুমি অউ কইলায়, হনো গিয়া খাইলিবায়, হনো গিয়া খাইলিবায়, হনো গিয়া খাইলিবায়, হউ দোকান আছে সামনে খাইলিবায়, কুনবালা খাওয়াইতায় আমরারে? আর পারছি না ও ভাই। না। হেরান দিলাইলাও না, হেরান দিলাও। সামনে গেলে দোকানপাট পাইমু। আর সম্ভব না। আর পারছি না আমি, আমার জান শেষ। এক জোড়া পাড়া মারতাম পারতাম না, এক জোড়া। একটা কথা হাছা করি কও রে বা, আর কতখান আটিয়া গিয়া কাম পাইমু? আমরার হাকাড়ি আর কুলার না। পুরা জাগা যাওয়া লাগবো। ও তো তিন কুয়ারি ফাড়ি দিছো না নি? আরো একটা কুয়ারিত গেলে কি কাম ব্যবস্থা অইবো? এক কুয়ারি ও তো নাইলে আটিতাম নি। তো নাই শেষ, বালুচরো আটতে আটতে। কিতা করবা তে? আমিও তো তোমার দানো লইয়া দেখরায় নি কত ব্যস্ততাত আছি। হায় রে পেরেশানি রে। গরিব অইলেও ওলা বিপদ নি। বিপদ তো রে ভাই, গরিব অইলেও তো বিপদ। কাম কাজ ধরিয়া আমরারে কইছো নি বুলে যে, আও বা কাম করবায়। না, ও তুকানিত বারইছো আমরারে লইয়া। আমার গেছে একটা নিউজ আইছিল, এগু নিউজ বাতিল অই গেছে। টেলিভিশনর নিউজ দি আমরা কাম করতে পারতাম না, তো ওলা মাইনষে কইছে নি। মানষে নিউজ দিছে, টেলিভিশনর নিউজ নায়। যে কইছে যে কই পাইতাম? এখন ওগুরে তুকাইয়া গিয়া আরো একটা কুয়ারিত আমরা পাইলিমু, আশা করা যায় পাইলিমু। সামনের কুয়ারিত গেলে পাইমু নি? পাইমু। আর এখন কাম অইলো কি ভাই, ওই যে রানি বালি না নি, ও বালি কুড়িয়া, বুঝছো নি, উড়া দি মাথাত করি বইয়া ফালাইয়া, এর নিচে আছে পাথর। মাই গো। কথা তুলা, ইতা পারবায় নি তুমি তাইন সবে? আমরার এলাকা দেখি আর কোটি কোটি টেকার সম্পদ মাটির মুড়ে হারাই। আর আমরা কাম তো কি আর ও গাঙ্গো আটি আর ও গাঙ্গো আটি আর। ইটা কেনে? ও। কুয়ারি দেখরা না নি, মরুভূমি অইয়া বইতা আছে। এখানে অইলে দেখো, মানুষ আছে নি, একটা মানুষ আছে নি? সম্পদ, আও মাটির মুড়ে আমরা কোটি কোটি টেকার সম্পদ তো। আর আমরা কাম তুকাই পাই না, বালু তুকাই পাই না। মানুষ উনুষ কুনতা নাই, কেউ কাম করে না, আমরারে নিয়া কাম খানো করাইবা, একলা কে আমরারে কাম দিলাইবো নি? এরে একটা হুনো, ভাইসাব, একটা জিনিস অইছে গিয়া, ধৈর্যর ফল আছে। আশা করা যায়, ই গেলাত মেম্বার চেয়ারম্যান একজন খাড়া অইতা পারইন। ওই মেম্বার চেয়ারম্যান এত ধরলে পাইমু বা, বালা কিছু সর্দার যে হুনছি, ও যেরা কাম করইন, এরর ভাগ থাকি 2 টেকা না 1 টেকা নেইন, তুমিও তো ভাগর মালিক আছো রে বা। ভাগর মালিক তাইলে তোমার তানে কাম দিলে তো রে ভাই, এন অইছে না। ই যে বাটে লইয়া আটি। সালাম আলাইকুম। বালা আছইন নি? সালাম। বালা আছইন নি? এরে, ও মনে হয় ও এলাকার মানুষ মনে হয়। ও এলাকারও। দেখি তাইন ভাই, কিতা কয়। পোস্টার উস্টার দেখছো না নি আমার? পোস্টার? কিতার নামে? উক্কা মার্কাত লইয়া খাড়া অইছি। আপনে নি? জি। তো গড় গঠন লাগে। হউ যে, হউ যে, রাস্তা দেখাইলাম, বেড়া। সেম গড় গঠন। হউ যে। ও বেড়ার ওখান দেখাইলাম নি। তো ও গঠন দেখি। আচ্ছা, কিতা কইতা আপনে, কইতা যাইতা, কইলা তো। আপনারা কই থাকি আইছো? আমরা তো আইছি ভাই, বহুত দূর অই থাকি, ইটা তো নাম কইলে আপনে পাইতা না মনে হয়। হবিগঞ্জ থাকি আইছি ভাই। হবিগঞ্জ, ও, ইটা তো দেখি আর আমার ভোটার নাই। ইটা ভোটার না বলতে। আচ্ছা, তে আর যাও, আল্লাহ, আমরা দেখি, আমার লাগি দোয়া করিও তো, যাই, যাই, নির্বাচিত অই। আমরা তোরা পরামর্শ দিয়া যাও, আপনার বাড়ি ওই এলাকাতে। আমি যদি নির্বাচিত অই, তে তোমরাও কাম পাইবায়, আমার এলাকার মানুষও পাইবা, আমার এলাকার মানুষ সারা বিদেশ বাড়ি যাই রাখে। হাসানি। অবস্থা খুব খারাপ, কাম কাজ নাই। তোমরা এই যে মরুভূমি অইতাছে, ইটা শুনলাম কাম কাজ চলের, এখন দেখি কুনতা নাই, খালি মানুষ নাই। চলে, চুর চুর টানতে চালায়। হাসানি। দিনও চলে না। দিনও চলে না নি? না, না, দিনও তো চললে বাঘ বাটুরা পাইতা না, দিনও তো ভালা মানষে কাম করে, আর রাইত যেটা কাম করে, এটা চুর চুর টাইন। চুর চুর টাইনতে তো কাম করলে চুরাইন তোরে বাঘ দিব, ভালা মানষরে দিব। ও লিডারে যে সুন্দর সুন্দর ও ভাই, কুয়ারি খুলতো না নি? ইটাতে চক্কর দিয়া না, কুয়ারি খুলতো। তোরা ধৈর্য ধরো, আমি নির্বাচিত অইলে ইনশাআল্লাহ খুলবো, তোমরাও কাম পাইবা, আমার এলাকার মানষে কাম পাইবা, আমারে দোয়া করিও। আমরার লাগি দোয়া করইন যেন। আমরা যে উদ্দেশ্যে যাইরাম, আল্লায় উদ্দেশ্য কামিয়াব করতো। ও যে কইয়া গেলা গিয়া বেচাতি, তাইন খাড়া অইছইন কুন দিন, পাস করবা কুন দিন, কাম করমু কুন দিন? কিতা করবা রে ভাই, এখন তো দেশর পরিস্থিতি ওরকম। ইনো উবাই আমরা রইবো নি। এবলা সব লিডারে করলা, খালি কইবা কুয়ারি খুলিয়া দিমু, পাস করো, পাস করিয়া খবর নাই। বুঝছো নি? খালি কইবা কুয়ারি খুলিয়া দিমু, এক কাম করো, আমরা জিরাইলিছি না নি? আর যাই গিয়া বা দোকান টাকান পাইলে চা তো খাইমু, একটু শরীরও একটু বল আইবো। চা খাওয়াইবা নি নিয়া? ওই আও, চলো, চা খাওয়াইমু। লগে আরো কততা খাওয়াইমু রে বাপ। আল্লাহ। আও, আও। হায় রে দুনিয়া, এই দুনিয়ার পরিস্থিতি ওরকম। তে যাই দোকানে দি। আরে, ও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? জি, ও ভালা আছি। আপনারা? আসসালামু আলাইকুম। ভালা আছইন নি? ভালা আছইন নি বা? আপনারা যাইতা কুনবায়? আমরা তো কুয়ারিত কামো যাইতাম। কামো যাইতাম রে বাবা। কুয়ারিত কামো। আপনে ওই এলাকাত নি বাড়ি? না রে বা, আমি বিদেশ থাকি আইছি, বুঝছো নি? বিদেশর অবস্থা খুব খারাপ। কইলাম কুয়ারি কুয়ারি ওটা খোলা অইলে ওবায়দি তুরা কাম কাজ করলাম, মরিগিরি আমি জানি আর কি। মরিগিরি করলাম, আর টেকা তুরা কামাইলাম। এখন আমারে তুমাতানর লগখান রাখো না, মরিগিরি। তোমার যে আশাক পোশাক রে ভাই, ইটা তো কাম মানার না। আমি খুলিলিমু রে বা ইতা। আমরা তো কইয়ার কুনু লিডার পারছেন না। এবারে আমরা মজা কররা। ইতা পয়সা কই নিবে, হামলা করবা আমরা। ও বা, বিশ্বাস করো মজা করলাম আমরা লইয়া। বিশ্বাস করো বা, আমি মরিগিরি করতাম পারমু। আমি ইতা খুলিলিমু রে বা। ই যে ফিটফাট কিতা বুঝো তুমি, কাম করবা নি? না, আমি করমু। ও মুরব্বি, আশাক পোশাকে আপনে এখান উত্তর দেউক্কা। নিজরও পেটো ভাত নাই, আর আরকজনরে লগে লইতা, ইনো কুনতা পাইমু নি? না, পয়লা দেখতে তিন গাং পেরেশানি করিয়া আইছি, ও পর্যন্ত যাইতাম সামনে। এলা কইলাম মনে কয় বিচারা ও এলাকার মানুষ। দেখতে দেখা যার একটু ফিটফাট, মনে হয় কাম কাজ কুনতা মিলবো। এলা বিচারা আইয়া কইরা আমরার গেছে কাম। আমারে রাখিলাও রে বা, লগখানো বালা অইবো। আমি মরিগিরি পুরা একবারে ক্লিয়ার। ও ভাই, এবারে রাখলে, এবারে দেখিও কাম দিত না, কইবা ইতা কুন লিডারর পার্টি। হুনো রাখো, একটা বিষয় অইছে ভাই, আপনেও কইরা কাম, আমরা তো তুমার লেবাসে দি চাইয়া, আমরা আর তো কইয়ার না যে তুমি কামলা মানুষ। আমরাও আইজ 3 দিন থাকি, অউ দেখরায়নি, চাইরজন মানুষ বর্তমানে কিচ্ছু খাইছি না, মানে কামর উদ্দেশ্যে বারইয়া তিন গাং পাড়ি দিয়া 4 নম্বর গাঙ্গো এখন বর্তমানে উবা আছি। আমরাও কাম পাইয়ার না, এখন তুমারে কাম কই থাকি দিতাম আমরা? এরপরে আমরা চেষ্টা করমু তুমারে কাম দেওয়ার লাগি, যদি পাই। এরে। না, ই যে তিনটা কুয়ারি তুমি তাইন পাড়ি দিয়া আইছো, কাম নাই। কাম নাই। ই যে 5 নম্বর কুয়ারি আনো কাম নাই। কাম নাই, মরুভূমি, মানুষ নাই। তে তো দেখিয়ার আমার বিদেশও বালা। তে আর এক কাম করো, তুমি নাম্বার ওগু দেও, যদি কাম কাজ লাগে, আমারে ফোন দিবায়। তুলিলাও। তুমার হাতে তুলিয়া দিলাও, ধরো। ই অইছে, তুমি বিদেশ যাইবায় কি? নম্বরে। হ্যাঁ। বিদেশ যাইবায় কি? যে লম্বা নিলে আমরা লগে নিবায় নি বিদেশ? আচ্ছা রে বা, তুমি যেন কাম পাইলে যখন মোরে ফোন দিবায়, মুইও মোর যাওয়া অইলে তুমার নানে ফোন দিমু তো। অবশ্য। তে যাই গেছিলাম। তে যা, বালা থাকো। যাও। ও বা, বহুত বুড়া, বহুত বুড়া। আমরা আটি, আমরা আটি। পেটর ভুকর জ্বালা কুনতা বালা লাগে না। চলো কইয়া কইয়া তুই 13 নদী বরম বুতো পার করাইয়া। আইছি রে বা, তুরা তো। আরে সর্দার মানিয়া নি বিপদো পড়লাম। না, কুনু বিপদ না। আমারে সর্দার মানিয়া বিপদো পড়তে না। ও, আর পারছি না। আমি আর পারতাম না, বই দিয়া, আমি পারতাম না। ও। যাই গি রে বা, একটু আন্দাজ করিয়া, তুমি একজরা জাগা রইছি। ও সর্দার খাইয়া বার অইছে মনে হয়, একটু বেশ করিয়া, তাই বুঝলেন আমরা খালি দোকান। আমি খাইয়া, তাক দেখাইয়া। আমি খাইয়া বার খালি কইন ও আগে দোকান, খালি ও আগে দোকান, আর দোকান আর নাই। আটার ভিতরে এক টুকরা খাইয়া বার অইছি। বালুচরও শেষ না, দোকান বালুচরও দিন নিবা। বালুচরও কইলা ও দিন নি, হাজার হাজার দোকান। কইলা ও গাঙ্গর মাথা জিরাইলাও, আচ্ছা, জিরাইলাও, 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 বউ। বালুচরও আসতে কষ্ট লাগে, আসলে কষ্টর বিষয়, বালুচরও আটা খুব কষ্ট। ও সর্দার। আমার তো না আরো একটা সর্দার। কথা আমারে কও রে বা। কুয়ারি কত দিন থাকি বন্ধ? কুয়ারি তো প্রায় মনে হয় 4 বছর থাকি বন্ধ। এখন ঘটনা অইছে, কুন হিসাবে আমরারে লইয়া আইলা? কুয়ারি 4 বছর থাকি যেহেতু কইরায় বন্ধ, ইবার খুলবো নি, ইলা কুনু দাঁড়া দিশা আছে? সামনে নির্বাচন না নি? নির্বাচন উপলক্ষে কুয়ারি খুলবো। ভাবছো মনে কয় খুলবো? খুলবো। তাইলে আমরার বাড়ি এখানো, আর আইলাম আরো খানো, ইনো নির্বাচন দিয়া আমরার তো কুনু ফায়দা নাই। আমরা কামো লাগি বার অইছি রে ভাই, কাম করতাম, আমরার ফায়দা অইবো। নির্বাচন উপলক্ষে কুয়ারি খুলে নি? খুলে, খুলে। ও দেখি আরো এক লিডার বা থাকি আইরা মনে কয়, মাশাআল্লাহ, মনে কয় আমার ও ও বিচারা লাগের বেগুক লগে নাই নি, মনে কয় মাজন অইতা পারো। অয়, ও আমার মাজন। বালা আছো নি? বউক্কা। বালা আছো নি, যাও। ও তানোর উদ্দেশ্যে আইছলাম। মনে কয় কপাল খুলি গেছে। আপনার বাড়ি ও এলাকাত মনে কয়? আমার বাড়ি ও এলাকাত। আপনারা কিতা উদ্দেশ্য করি আইছইন? ওই যে আপনে কইলা না নি, কাম কাজ ওটা দিবা আমরারে, ও আইছলাম আমার মানুষ তিনজন লইয়া, আর আমি একজন চাইরজন। আমি কইছি কাম কাজ দিবা না রে বা, আরো কোন নেতার কথা? আপনে রে বা। না, আমি ইলা প্রতিশ্রুতি যারা কোনো মাতিছইন নি, কোনো? কোনো, কোনো। এ কোনো মানুষ দেখছো না, বুঝছো? আরে, আপনারা মনে হয় যা, ওই পিকনিকও আইছইন। জি, পিকনিকও না। আমরা কাজও আইছি রে বাবা। পেটর ভুকর জ্বালায় জ্বলিয়া বার থাকি বার অইয়া আইছি। কাম কাজ এক সপ্তাহ আগে বার অইছি। খালি কুয়ারিয়ে কুয়ারিয়ে আটিয়ার। কুনু কুয়ারির ধারা দিছে না। ও গাং লাগাইয়া চাইর গাং আটি আরছি। বালুচরে দি আটতে আটতে সর্দারে লইয়া আমরার তো নাই শেষ করি আর। আচ্ছা, আমার কথা বুঝুন আপনারা। কাম কাজ পাওয়া যাইব নি? ভাই, ভাই, আমার কথা বুঝো। কাম কাজ আমি ম্যানেজ করিয়া দিমু। আমি ও বর্তমানে নির্বাচনো দাঁড়াইছি। তো তখন মাল মরছে মনে হয়। নির্বাচনো আমি দাঁড়াইছি। আমারে যদি এক একটা ভোট আপনারা দিয়া জয়যুক্ত করইন, ইনশাল্লাহ কুয়ারি খুলিয়া দিলে। কিতা রে বো? ও হো, কুয়ারিত গত বছর ওলা হুনছিলাম। কুয়ারি বন্ধ। খুলিয়া দিলাম। এখন নির্বাচন ওলা আইছে। লিডার একজনর লাগাল পাইছি। আমরারে বওয়াইয়া, আটাইয়া, কত সময় মাতাইয়া, কুয়ারি খুলিয়া দিলাইবা। পাস অইয়া, লেঙ্গুড়র লাগালও পাওয়া যায় না। না, আমি কিন্তু গরিবর নেতা। আমার সম্পর্কে আপনারা জানেন না, যদি আপনারা এক একটা ভোট দেন, আপনারা কোন এলাকার? আমরা হবিগঞ্জ থাকি। হবিগঞ্জ? হবিগঞ্জ, নবীগঞ্জ, সুনামগঞ্জ। তে একমাত্র আমারে আপনারা ওটুকু করতা পারবা, দোয়া করতা পারবা, আর একটা মিছিল আমার লাগি দিলাউক্কা। আর ইনশাআল্লাহ আপনারারও মনর যে আশা লইয়া আইছইন, হয়তো আজকে ই নির্বাচনর আগে আমি পূরণ করতে পারতাম না, চেষ্টা করমু নির্বাচনর পরে পূরণ করা লাগিয়া। আমরা ই আপনারার এলাকার ভোটার নিয়া ওখান আগে দেউক্কা, মিছিল যে দিতাম আমরা। আপনারার কাছে দোয়া চাইছি আমি। তো দোয়া তো অবশ্যই আমরা দোয়া করমু। আর এরা দুরমুজ মার্কা, আমার প্রতীক অইলো দুরমুজ। দুরমুজ মার্কার যদি একটা মিছিল এখনো দিলাইন আপনারা, ইনশাআল্লাহ হয়তো দুরমুজ দিয়া বাড়িয়ে আমরা কুয়ারি খুলিলাইমু। হাছা নি, মুরব্বি? সেটা নাই বাত। ও যে তুমি কইবায়, ও ঠিক আছে নি, আমরার জানও বার অইতো না, তো আমরা কিতা কইতা? আচ্ছা, আপনারারে আমি খাওয়ানির কুনু ব্যবস্থা করমু ইনশাআল্লাহ, আমি খাওয়াইমু নি আপনারারে। খাওয়াইমু, খাওয়ার ব্যবস্থা আছে ইনশাআল্লাহ। খাওয়ার পরে দিমু। খাওয়ার পরে দিতে একটা বার দিলাও যাই। খাইলাই রে বা, পেটো খানি না থাকলে মানে কথা আইতো না। খাওয়ার পরে চলো। ও মুরব্বি। মিছিল অইবো, খাইলে শক্তি বাড়বো। খাওয়ার পরে, খাওয়ার পরে মিছিল। না, আইতো না। খাওয়ার একটা ব্যবস্থা অইছে রে মুরব্বি, আও। আও, আও। তো নাই, নাই, ও খাইয়া একটু শক্তি অই যিবো, শক্তি অই যিবো, আও। চলো। ইয়া আল্লাহ, ই সিঁড়ি কেন ভাইয়া উঠতাম কিলা? ইয়া আল্লাহ, ও সর্দার দৌড়িয়া তুলো, উঠতাম পারি না। ও মুরব্বি রে, উঠতাম পারি না রে, ও। আও রে বো, ও লিডারে খাওয়াইবা। সিঁড়ি কেন প্লেন দিলাইলাম, আল্লাহ না নিয়ে তো হলা তাক তাক করিয়া দিতা। এখো দেশর এখো কাম। এই রে, আচানকা দেশো আইছি মনে হয়। হয়। পেটর ভুকর জ্বালায় আর কতখান আটিতাম। আরে রে, ও কি করলো জানা নি? যত একটু পানি খাই যাবো। দেবা দেও, বেশ দিলাম। ঠিক আছে। আরে ভাই, মুরব্বি মানুষ তো। ইয়া মালিক। উঠো, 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 উঠো। যাবো। হায়। কোনো অবস্থা নেই। খাইছো নি পানি? খাইছো নি পানি? চলো, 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 চলো। আচ্ছা, হোটেলে খাওয়াইবা, তাইলে খাওয়াইবা। ও ভাই, আমার ও এরারে খাওয়ার যে যেটা খাইন খাওয়াউক্কা তারা লাই। যে যেটা চায় এরারে দেখো, ও এরারে, এরারে, ও দেখো। ও মানুষরা যে যেটা খাইন খাওয়াউক্কা। বুঝছো? ওই যে খাও, তুমি খাও। খাও। দেও বা, দেও তারে, দেও। ওটা চানা পোলাও দেও রে বা। দেও। মরেও দিও লগে, মুইও খাই তারার লগে। দেও, দেও। আরে ভাই, খাও, পেট ভরি খাও। আল্লাহ তোমার বালা করুক রে বা। কইছলে যে বা, খাইতায়। খাও। ওই দেখো। খুব বালা মানুষ এ বেটা, এ বেটা ভাগ করলে কুয়ারি খুলবো। ই বেটা, ই বেটা যদি পাইতাম না, তে আইজ উপাসে দম গেল গনি আমরা। তুমি তো খালি কইলা না, ও খাইয়ার, ও দোকান আছে। এ কচিল্লা তো খাইরা রে বা। ওখানে শুকরিয়া করো। চলো। ও বা, বেটা মিছিল দিলাই রে বা। মিছিল দিলাই। বেটা বহুত খাওয়াইছে, বহুত কষ্ট হইছে, করে খাওয়াইছে কিলা। আরে ভাই, আমাদের নেতা আছে নাকি? আছে। কোন সে নেতা? দুরমুজ। কোন সে নেতা? দুরমুজ। কোন সে নেতা? দুরমুজ। নেতা আমি দুরমুজ মিয়া। আরে ভাই, কোন সে নেতা? দুরমুজ। কোন সে নেতা? দুরমুজ। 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 কোন সে নেতা? দুরমুজ। ঠিক আছে রে। আরে! কোন সে প্রতীক? দুরমুজ। জোরসে বলো। দুরমুজ। ওই যে গেল। দুরমুজ। দেখা যার। দুরমুজ। ডাইনে দিয়া। দুরমুজ। বামে দিয়া। দুরমুজ। গেল রে। দুরমুজ। ও গার। দুরমুজ। আকাশে দি। দুরমুজ। ভাই, আমি সুদূর বুদুর সাংবাদিক। আপনারা এনো কিতার লাগি মিছিল দিরা? আপনে কোন চ্যানেল থেকে আইছইন? আমি সুদূর বুদুর চ্যানেল থেকে আইছি। সুদূর বুদুর চ্যানেল থেকে। আমরা আইছি ভাই, ইখানো আন্দোলন করিয়ার আমরা এই যে কুয়ারির জন্য। জি। কুয়ারি বন্ধ করিয়া রাখা অই গেছে অনেক দিন থাকি। এখন ভাই আমরার দেখো, আমরার এক কি কথা অইলো গিয়া, আমি এরার লিডার, ভাত চাই, কাপড় চাই, কুয়ারি সচল চাই, বুঝছো নি? জি। কারণ আমরা ভাত চাই, কাজ চাই, কুয়ারি সচল চাই, বুঝছো নি কিতা অইছে? জি, জি, জি। আমরা এই ইয়র জন্য আন্দোলন করিয়ার আজকে এই কুয়ারি খোলার জন্য। আপনে সুদূর বুদুর চ্যানেল থাকি আইছইন, আপনে যদি ওটাতে একটু তুলিয়া ধরতা। পেপার পত্রিকার মধ্যে তুলিয়া ধরইন, তে দেখমু আমরা সমস্যা নাই, আমি ও বিষয়টা তুলিয়া ধরমু। জি অয়, জি অয়, তখন দেখমু আমরা আর যদি কুয়ারিটা খুলি যায়, তে আমরার মানুষর হাজার হাজার মানুষর, লক্ষ লক্ষ মানুষর কর্মসংস্থান অইবো। আর দেখইন, আমরার একই কথা, ভাত চাই, কাজ চাই, কুয়ারি সচল চাই। বুঝছইন নি? জি ভাই। ওটাতে আপনে তুলিয়া ধরবা ভাই। আচ্ছা ভাই, ও ওটাতে আপনার কাছে অনুরোধ। আচ্ছা, আমি ও জিনিসটা না নি উপরে তুলিয়া ধরমু নে, সমস্যা নাই। ইনশাআল্লাহ। ইনশাআল্লাহ। হেডলাইন বানাইবা ওটা। ওকে ভাই, ওকে, আসসালামু আলাইকুম। জি ভাই। আল্লাহ হাফিজ। হ্যাঁ? আচ্ছা, ওকে। জি ভাই, আপনে বলে নির্বাচনের ক্যান্ডিডেট, এখন আপনার অনুমতি কিতা, অনুভূতি কিতা? আসসালামু আলাইকুম। আমি নির্বাচনের ক্যান্ডিডেট। আমার নির্বাচনী ইশতেহার অইলো, আমি যদি নির্বাচিত অইতে পারি ইনশাআল্লাহ, আমার এই এলাকার লক্ষ লক্ষ মানুষের কর্মসংস্থান পাথর কোয়ারি বন্ধ, ইনশাআল্লাহ এই বছর পাথর কোয়ারি খুলে দেব। আর আমি যদি নির্বাচিত অইতে পারি, তাইলে এই এলাকার মানুষ কর্মসংস্থানের জন্য আর হাহাকার করতে হবে না। ইনশাআল্লাহ আমরা কোয়ারি উন্মুক্ত করে দেব। আমাদের একটাই স্লোগান, কাজ চাই, ভাত চাই, কোয়ারি সচল চাই। কোয়ারি বন্ধ রেখে এ এলাকার উন্নয়ন সম্ভব না। মানুষের কর্মসংস্থান বন্ধ রেখে উন্নয়ন কিংবা ভুলভাল বুঝিয়ে, এই সেই ইত্যাদি বুঝিয়ে আমাদেরকে আর এই বিমুখ করা যাবে না। আমাদের নিজস্ব সম্পদ রেখে অন্য সম্পদের দিকে চেয়ে আর আমাদের এলাকার মানুষ হাহাকার করবে, এটা মেনে নেওয়া যায় না। ইনশাআল্লাহ আমরা নির্বাচিত হলে এই বছর কোয়ারি খুলে দেব। ধন্যবাদ। আমাদের প্রত্যেকটা ক্যান্ডিডেট আর প্রত্যেকটা মানুষের একটাই দাবি, কাজ চাই, ভাত চাই, পাথর কোয়ারি সচল চাই।